সুপ্রিয় দর্শক, বাংলা ভিউ টিভির আঞ্চলিক ভাষায় সংবাদ পরিবেশনো আপনারারে স্বাগতম। লগে আছি আমি মারুফ খান মুন্না। আইজ থাকি শুরু অইছে রথ। সিলেটর হিন্দু ধর্মর হাজার হাজার মানুষ রথো অংশ নিছইন। বৃহস্পতিবার দুপুর 2:30টার সময় কাজলশাহর ইস্কন মন্দির থাকি রথ টানা আরম্ভ অয়। রথর উদ্বোধনী অনুষ্ঠানো প্রধান অতিথি আছলা বন, পরিবেশ ও জলবায়ু পরিবর্তন বিষয়ক মন্ত্রী শাহাবুদ্দিন এমপি। উদ্বোধনী অনুষ্ঠানো বিশেষ অতিথি আছলা আওয়ামী লীগর কেন্দ্রীয় সাংগঠনিক সম্পাদক অ্যাডভোকেট মিসবাউদ্দিন সিরাজ, সিলেটো নিযুক্ত ভারতর সহকারী হাইকমিশনার এল কৃষ্ণমূর্তি, স্বেচ্ছাসেবক লীগর কেন্দ্রীয় সাংগঠনিক সম্পাদক সুব্রত পুরকায়স্থ। রথযাত্রা টাউনর চুয়াট্টা, নাইওরপুল, বন্দরবাজার অইয়া আবার ইস্কন মন্দিরো ফিরত আইছে। ইবায়দি দুপুর থাকি সিলেটর বিভিন্ন মন্দির থাকি রথ লইয়া হিন্দু ধর্মর মানুষ অকল রিকাবিবাজার পয়েন্টো গিয়া এক অইন। অখানো পূজা শেষ করিয়া তারা আবার শোভাযাত্রা করিয়া যার যার মন্দিরো গেছইনগি। রথর উদ্বোধনী অনুষ্ঠানো বন ও পরিবেশ মন্ত্রীয়ে কইছইন, সমাজো শান্তি আনতে অইলে হকলে যার যার ধর্ম পালন করতে অইবো। আজকে আমাদের উচিত সকলকে ধর্ম মেনে চলা। যার যার ধর্ম আপনি মনে প্রাণে যদি মেনে চলেন, তাহলে সমাজে অশান্তি আসবে না, সমাজে বিশৃঙ্খলা আসবে না। এই অশান্তি, বিশৃঙ্খলা, শান্তি স্থাপনের জন্য ধর্মের উপরে আর কিছু হতে পারে না। আইন দিয়ে কতক্ষণ মানুষকে আটকানো যাবে? মানুষ যদি তার নিজেকে সংযমী করতে না পারে, নিজেকে নিজে তার মানবতা বোধকে জাগ্রত না করে, তাহলে আইন দিয়ে তাকে দমন করা যাবে না। কাজেই আমরা মনে করি, এই বাংলাদেশ একটি সম্প্রীতির দেশ। আমরা বলি, আমাদের নেত্রী